হ্যাঁ, প্রিয় ভিউয়ার্স সকল, আমরা হিব্বার আর একটা ভিডিও লইয়া আপনারার গেছে আইছি। আপনারারে ধন্যবাদ এবং শুভেচ্ছা জানাইরাম অউ কারণে, আপনারার সহযোগিতা ও ভালোবাসায় সিলেটর ইত্যাদি ইউটিউব চ্যানেল অউ পর্যন্ত আগুয়াইছে। আরও আপনারার সহযোগিতা এবং ভালোবাসা নিয়া আরও আগুয়ানির চেষ্টা করের। আপনারার কথা বিবেচনা করিয়াউ আমরা আজকে যে ভিডিওটা দিছি, ইটা সিলেটর একটা ঐতিহ্যবাহী হোটেল। অউ হোটেল দেখিয়া হয়তো অনেকে চিনরা, অনেকে চিনরা না এবং অনেকে দেখছইন, অনেকে দেখছইন না। আমরা আপনারার কথা বিবেচনা করিয়া প্রবাসে দেশো যারা আছইন, যারা দেখছইন না, নাম হুনছইন, অউ হোটেলটা আমরা তুলিয়া দিছি। ই হোটেলর নাম অইলো রোজ ভিউ হোটেল। সিলেট উপশহর পয়েন্টো অবস্থিত। সুফানিঘাট থাকি একটু সামনে নয়া ব্রিজ অইয়া যাইতে ইটা অবস্থিত। এবং সিলেটর কিং ব্রিজ বাদে যে ব্রিজটা অইছিল, আমরা নয়া ব্রিজ কই ইটারে, অউ ব্রিজ ফারাইয়া কদমতলী পয়েন্ট থাকি যে ব্রিজটা অইছে, অউ ব্রিজ ফারাইয়াউ উত্তর সুরমাত আইয়াউ পয়লা উপশহর পয়েন্টো মেন্দিবাগর কান্দাত এবং গার্ডেন টাওয়ারর কান্দাত অবস্থিত আমরার অউ হোটেল রোজ ভিউ হোটেল। ই হোটেলর অনেক সুনাম রইছে, সিলেটর একটা ঐতিহ্যবাহী হোটেল এবং ই হোটেলর নাম রইছে দেশ বিদেশে। আপনারা হকলে হয়তো জানরা, এর লাগি আপনারা দেখবার লাগি এই ভিডিওটা তুলিয়া ধরছি। এবং পাশাপাশি আরোটা ভিডিও আমরা দিছি, আপনারা হয়তো জানইন, সিলেটর ঐতিহ্যবাহী আমরার শাহজালাল রহমতুল্লাহি আলাইহির প্রধান গেইটর সামনে নূরজাহান ক্লিনিক আছিল, আপনারা হয়তো অনেকে হুনছইন। এখন নূরজাহান ক্লিনিকর পাশে ইনো বড় একটা টাওয়ার অইয়া ইখানো একটা নূরজাহান হোটেল অইছে। আর হোটেলটাও আমরা ধরিয়া তুলছি এবং এই হোটেলটা হয়তো অনেকে এই নির্মাণ অওয়ার পরে দেখছইন না, তা আপনারা দেখার কথা চিন্তা করিয়াউ আমরা অউ হোটেলটা ধরিয়া দিছি আপনারার সামনে। আপনারার ভালা লাগা মন্দ লাগা আমরা জানাইবা, আমরা চেষ্টা করমু নেক্সটে আমরা হোটেল কর্তৃপক্ষর বক্তব্যও আপনারারে হুনাইতাম এবং হোটেলর ভিতর দেখতাম। প্রাথমিকভাবে আমরা চেষ্টা করছি যে আপনারার এই ভিডিওটা কিলা লাগে এবং এই হোটেলগুলা কোন কোন স্থানো আছে, অউ বিষয়টা তুলিয়া দিবার লাগি। ভালা লাগা, মন্দ লাগা এবং আপনারার মতামত সবটা আপনারা আমরারে জানাইতা পারবা। জানানির লাগি সুযোগ আছে এবং আপনারা না জানাইলে আমরা কিন্তু কুনু দিকে আগুয়াইতাম পারি না। তো আপনারা কমেন্টস করিয়া কমেন্ট বক্সো আমরারে জানাইবা আপনারার ভালা লাগা, মন্দ লাগা এবং আপনারা যে ঐতিহ্যবাহী চিত্রগুলা বা সিলেটর, হয়তো আপনার প্রবাসে আছইন বা দীর্ঘদিন যাবত দেখরা না, ইলা কুনু চিত্র দেখতা চাইলে আমরা ভিডিও ধারণ করিয়া আপনারারে দিমু, ইউটিউবো রাখমু, আপনারা আমরারে জানাইবা। সিলেটর ইত্যাদি ইউটিউব চ্যানেলর পক্ষ থাকি আপনারা হকলরে ধন্যবাদ এবং শুভেচ্ছা জানাইয়া আমরা বিদায় নিরাম। সবসময় আমি আমির হোসেন সাগর আছি। এই ভিডিওটা আমরা ধারণ করছইন আমরা ইত্যাদি ইউটিউব টিভির প্রতিনিধি জামাল আহমদে। জামাল আহমদর ধারণকৃত ভিডিওটা আমরা আপনারারে তুলিয়া দিছি। আপনারার ভালা লাগলে শেয়ার করবা। চ্যানেলটা এখনো যারা সাবস্ক্রাইব করছইন না, অখনো সাবস্ক্রাইব করিলিবা। আর সবতার লাগি আপনারারে ধন্যবাদ জানাইয়া বিদায় নিলাম। সিলেটি ভাষায় উপস্থাপনা করছি, কিলা লাগছে অখানো আমরারে জানাইবা। আল্লাহ হাফেজ।